హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. కొత్తిమీర ఫ్రిడ్జ్లో మన స్టీల్ డబ్బాలో పేపర్లో వేసి కట్ చేసి ఎలా పెట్టినా ఎక్కువ రోజు నిల్వ ఉండదు, పాడైపోతుంది. మనం అస్తమానం ఫ్రిడ్జ్లోంచి తీసి వాడేదానికన్నా ఇది బయటే స్టీల్ గిన్నెలో వేర్లు మునిగేటట్టుగా కొన్ని నీళ్ళు పోసుకుని చక్కగా బయటే 1 వీక్ మనం కొత్తిమీర బయటే పెట్టుకుని ఫ్రెష్గా వాడుకోవచ్చు. రోజు విడిచి రోజు కొంచెం నీళ్ళు మార్చితే చాలు. వేళ్ళు మునిగేటట్టు మాత్రమే నీళ్ళు, అంతమించి అక్కర్లేదు. చాలా నేనైతే యూజ్ చేసాను. నాకు 4-5 డేస్కి నాకు కట్ అయిపోతుంది. 1 వీక్ అయితే బయట ఉంటుందని చెప్పారు. చాలా ఫ్రెష్గా ఉంది. అస్మాన్ ఫ్రిడ్జ్ తలుపు తీసి కొత్తిమీర కట్ చేసి పని లేకుండా బయటే నీళ్ళల్లో ఇలాగా వేళ్ళు మునిగేటట్టుగా నీళ్ళు పోసి ఉంచుకుంటే చాలు. చాలా మంచి టిప్ అండి. ట్రై చేయండి. మీకు కూడా ఎలా కొత్తిమీర బాగుందో లేదో చెప్పండి. ఈ వీడియో నచ్చితే మర్చిపోకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.